အခုကျမတို့ဒီကကြောတရိယာစီဒီစီပိုင်းနဲ့ပတ်သက်ပြီးတော့ပရိသသမုပ္ပန်နိခန္ဓာအကုန်ပြီးသွားပြီနော်အခုကျမတို့ပရိသသမုပ္ပန်နိခန္ဓာမှာပါလာဒီကျမတို့ A4 ဆမျက်နှာနဲ့ဆိုလို့ရှိရင်ကိုမျက်နှာပဲရှိတယ်နောက်အခုကျမတို့ဒီလိုဆမျက်နှာလေးနဲ့ယူတော့တာဒီနေရာမှာ27မျက်နှာဖြစ်နေတာ A4 ဆိုင်နဲ့ဆိုရင်ကိုမျက်နှာပဲရှိတယ်ဒါကြောင့်ဗမာမိတ်ဆွေတို့ကဒီရာဒီတိတ်လည်းမများတဲ့အတွက်ကြောင့်ဗမာမိတ်နိုင်နိုင်သိထားပြီဗမာမိတ်ဆွေတို့ကမေကွန်းဟောင်းစာအုပ်လည်းရှိနေပြီပဲเนาะအဲ့ဒီမေကွန်းတိုက်သေးတယ်ပြန်လေ့လာထားပါเนาะ แกกูจมารุดีนี่ปิสิบายมาตုံးบายมาเนี่ยปริศาสมุบัติอบายเนี่ยปะทั้นบายเนี่ยปิญญาบายเนี่ยมากูจมารุเจนนี่ดาปะทั้นบายไม่เจนเนาะเลยเนาะปะทั้นบายมาเลยกูจมารุอะยากောက်ดิหละอะยากောက်เนี่ยเซมมาดร.นฤทธิ์ชุตื่นทวาไปดิบ่เนาะเอออะยากောက်ก็เลยสามีป่วยมาใต้ไม่มีบ่เนาะだจังดร.นฤทธิ์ชุดาบุตุตะนี่เนี่ยตีตินนาเยเนาะปิญญาบายเนี่ยตื่นทวาไปดิสอกูจมารุอ่ะปะทั้นนี่โหเสร็จจิทวาอยู่มั้ยหน้าเลยพี่เนาะเออปะทั้นนี่โห
ပရိသတ်သမုပ္ပါဒ်ကိုလေ့လာတဲ့အခါကျတော့အကြောင်းပစ္စည်းရဲ့အကျိုးပစ္စည်းကိုပန်နဲ့ချက်ပေးပါတယ်ပထမကိုလေ့လာတဲ့အခါမှာအကြောင်းပစ္စည်းကအကျိုးပစ္စည်းကိုပန်နေကိုကျေစုပြုတဲ့နေရာမှာဘယ်လိုစွမ်းရည်တက်တည်နဲ့သူပစ္စည်းထဲမှာပါနေတဲ့ဘာစွမ်းရည်တက်တည်နဲ့ကျေစုပြုတယ်လို့လေ့လာတဲ့အတွက်ပထမနည်းဆိုတာဘာလဲဆိုကျွန်တော်တို့ပြီးဒီမှာတွေကသိရတယ် အကြောင်းရဲ့အကျိုးရဲ့တတ္တိရဲ့သုံးပါးဆက်သွယ်ရေးပြရင်ပရိသတ်သမုပ္ပါဒ်နည်းဒါကြောင့်ခေါင်းစဉ်ကပဋ္ဌာန်းနည်းလို့ပါထားတဲ့အတွက်အကြောင်းရဲ့အကျိုးရဲ့တတ္တိရဲ့သုံးပါးဆက်သွယ်ပြီးတော့ပြတယ်နည်းအနေနဲ့ကြည့်ရမယ်ဒါဆိုရင်အကြောင်းတရားပါဠိလိုပြောရင်ပစ္စယပါဠိဖြစ်လိုက်တော့ပစ္စည်းဒါကြောင့်ပစ္စည်းပစ္စည်းဆိုတာတွေ့ရင်ကျွန်တော်တို့က မြန်မာစကားလုံးဟဲ့လားတနည်းအားဖြင့်ပြောရင်ဒါပါဠိပြည့်စကားလုံးကိုကိုယ်ဝေါ်ဟာရလို့ပဲထင်ထားတယ်တကယ်တော့ပစ္စည်းဆိုတာအကြောင်းတရားစာတိရမယ်ဟုတ်ပြီနော်အကြောင်းတရားတွေတနည်းအားဖြင့်ဘာအကြောင်းတရားလဲဆိုစံရာကျိုးတွေကိုပေးတတ်တယ်အကြောင်းတရားသည်ပစ္စည်းပါပဲဒါကြောင့်စာသင်္ကန်းသုံးပစ္စည်းဆိုရင်စာသင်တဲ့အကျိုးကိုပေးနိုင်မယ်မိဖို့ကန်းသုံးပစ္စည်းဆိုရင်ဟဲ့လားနင်းနမင်းချက်တဲ့က
မှာလို့ပြောရင်ဒုတိယ definition အနေနဲ့တွေ့မယ်အကြောင်းတရားအကြောင်းတရားတွေ့ရင်အကျိုးပေးတတ်တယ်ဘာအကျိုးလဲဆိုင်ရာအကျိုးပေးတတ်တယ်တနည်းအားဖြင့်ပြောရင်ပစ္စည်းဆိုတာအကျိုးဆိုတဲ့ပစ္စည်းပန်တရားတို့ဒီပေါ်မှာဆွဲပြီးတော့အညီညွတ်ဖြစ်ရာတရားကိုဘာလို့ခေါ်လဲပစ္စည်းပစ္စည်းရလို့ခေါ်တယ်အကျိုးပစ္စည်းပန်တရားတွေအညီညွတ် ဆွဲပြီးတော့ဖြစ်တဲ့တရားတွေလည်းအကြောင်းတရားပါပဲ။ကဲနောက်တစ်ခုပစ္စည်းဥပ္ပန်ဆိုတာကြတော့ပစ္စည်းကအကြောင်းတရားဆိုရင်တနည်းအားဖြင့်ပြောရင်အကျိုးပစ္စည်းဥပ္ပန်တရားကိုဆွဲပြီးတော့ဖြစ်ရတရားတွေပစ္စည်းဆိုရင်အဲ့ဒီအကြောင်းကြောင့်ဖြစ်နေတဲ့အကျိုးတရားမှန်သမျှကိုပါဠိလိုပစ္စည်းဥပ္ပန်နဟလာပါဠိပြည့်နဲ့ပြောတော့ပစ္စည်းဥပ္ပန်ဒါသိနေရမယ်။နောက်တစ်ချက်ကကြတော့ပစ္စည်းတတ
line bay like to. Tama kebu no. Lele vio in bisi sura jang diya. Bisi uban sura aju diya. Bisi atadi sura. A jang diya ma ba ni de. Swan yi tati. Ta lu lu di. Now to who a roba tang u li la re kama. A jang ju tati du. Mili la ki. Batani ne ba de biro. A jin puina li diyan. A jin ni a jin so yin ba li lu vio in. O ji da. Ta so yin bima a jin bima ba yi me. O ji da. The do pa o de da le lu bio yin, a ju de ya wu pise de, a jang de ya, a jin pide de, a jang de ya wu ba li lu pise ya. Pise ya ne o de da ne bang lai jo, pise yok ti da pietuare. Hobi no, da so yin, batani a pui a jin lu dre yin, da di pisi de ye, a jin lu bia de a dre, pise ya o de da. Da so yin, a ju de go pise de, A jang de yari u li la re kama, a jin a di pu yin, a jang de yari bene ba yam le su, na sene li ba yali me, da gu ve, jumaru yate ma na yin li re, na se li di si, gu so yin di yari, na se li di si su, na se li ba do a jang de yari, ho ba la, na se li ba do a jang de yari ma, da di bene ba ba me, na se li mi u ba ma bo, na so yin na se li ba do a jang de yari di, na me ni ne, bio ba, lu jumaru a bio yin, Hedu bisi, aramana bisi, sadi nien tuare.
เออจังหวะเราเวทีนี้ไปเรียนนี่เนี่ยยันดูปุโสจ้าเลยค่ะนี่เอาส่วนยิ่งจังหวะเราดีมาแต่ไม่เลี้ยงไปท่าเลยฮัลโหลเวทีนี้สูบบ้าไม่รู้ยุคไหนปุโสไม่ส่วนยิ่งฮัลโหลเดียวจะบอกเลยไม่เพียงสิ่งต่างๆเสียเลยนั่นไม่ใช่การนี่ยามเลยนั่นไม่ใช่การปียามเลยนั่นไม่ต้องว่าจียามเลยแต่ตัวสามีเดียบาร์เทเลยจีจีเลี้ยงเพียงนี่ยามเลย ปีอะไรปีอะไรสุดเลยด้วยจ้ะนั่นจะเรียกเป็นสิบปุโสเลยค่ะจ้ะจังหวะรู้ว่านั่นเป็นสิบปุโสบีอัตตะคาชูใครเนี่ยอะไรนั่นเป็นสิบอัตตะคาสูอัตตะคาชูเลยค่ะนี่นี่เลยเลยทั่วเจ็บปีปีตาตาเลยทั่วเจ็บจ้ะเป็นเสียวลูซูเมเป็นเสียวมาสวาวอะไรปารีโรมาอย่าเป็นมิชิบุวิซาบาวมิชิบุดูดูจ้ากับปุโสละอะกูสาเจ็บมาอู้สาเจ็บเลยค่ะจ้ะเราเลยเรนี่เนี่ย นั่นเป็นที่ตรงจุดเรื่องอ่ะเอาไปเนาะที่เกะนี่เกะตรงอยู่จุดเรื่องปีลีเนงอ่ะหลังจุดเรื่องที่ตัวไปเนาะลีเนงอ่ะปีลีเนงสอรี่จะมาดูอะไรดูตัวเลยเออเดี๋ยวลีเนงอ่ะลีเนงอ่ะปีเช้าเนี่ยคงจุดเรื่องนี้ไปปีคนนี้สิปีจะเซนเนสตีปีเซนเน่จะคู่เลยไป เนาะเออเส้นนี้จะคู่เรื่องมาเดียวเรียงเดียวไหมเส้นนี้เสร็จตรงเสร็จเรียวจะเรียงยันเจอ่ะที่เป็นเนี่ยจะมาเรียงเจนี่เนาะเส้นนี้เสร็จตรงเสร็จเรียวจะเรียงปีสังเกตเนี่ยเสร็จนับไปด้วยสักคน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 เนี่ยเสร็จนับไปด้วย ตัวมาเรียบร้อยเป็นคู่เลยนักคู่เวชีเลยนั่นหมายถึงก็เฮดูเย่แกมาเย่อธิบดีเย่จะนั่นนับไปเรื่อยไปแล้วตัวมาเรียกอาเดวนาแกมาวิบากะท่าสุดเลยไปแล้วจะมาเรียกจีจามิสาเจียมาโอ้เฮดูบีซีสุดเลยด้วยจังเฮดูบีซีมาบาดดิชิมเลยเฮดูดัดดิชิมเฮดูสุดเลยด้วยจังขันเย่ไหมขันเย่จีเฮชิเย่แล้วที่สี่ที่เด็ดด้วย เจสูบิวเจโตเตียอารามนาสุโรอายุพิเวอดีบดีจารออจิมูพิเวอลาบีลายเบชาฮอบิโนปีอนันตระสุโรอชาเมพิเวสตัมมานันตระตัมมานันตระจารอกาวสวาชาเมพิเวสตัวอนันตระกะอะไรอชาเมจะได้สุยตันอนันตระจายกาวสวาอชาเมพิเวดานาบังจะมาเสบียวไหม ปีนต่างหากจะได้สิอดูดกว่าอีนี้มีนี้จ้ารออดูดกว่าเลยที่เปลี่ยนเลยที่ดอมฮะเขาหลายเจ้าต่างหากจะได้ยินอีนี้มีนี้พอว่าบีนับยินพารามีเนเดียมียานับกูทูเมอุบานเนเดียอาจีโดมียาบริซาดาเชกับพี่เมปิซาซาดานับกับพี่เมปีนต่อมาด้วยลาบีอ่ะพันจะเล่เล่มีเวทโอเม อันนั้นเลยมีเวทโอเนสุยเป็นยาอีเวเลยโซนียาจีเวโซนียามาคนเอกุแต่จะไม่ชอบพี่บาเมียวตัวเลยแกเราจะเอามาแกมาอาเดวนาแกมาแกนี่พี่บาลีพี่เลยจะวิเวอุบากะอาเดวนาแกมาอุบากะพี่อาหารก็ทั่วไปในใครเนี่ยตัวนับพี่เอ็นดรียากะสุยาดารอตัวผมจะดูแต่สิ่งตัวเลียละเจ้าน่าสนใจไหม แม่ก็จะรออาจารย์พี่แม่ฮะทุกทีบ่นทุกทีบ่นในบางตัวอย่างแล้วเจ้ามีอาจารย์เลยยิ้มแม่จะเกิดอะไรอย่างนี้จะมาไม่เชื่อเนี่ยแล้วเจ้าเลยยิ้มอาจารย์ไม่หูทับอะไรแล้วเจ้าพี่ยิ้มอ้ามูแล้วเนาะแล้วเจ้าพี่บีรอแล้วเจ้ารอใส่ใส่สู้สู้บ่ล่ะใส่ใส่สู้สู้สู้เลยเอาไว้ที่มาละนี่มันก็ชิวมาละก็ยิ้มชิวได้ดีพี่ยิ้มแม่ก็จะรอแล้วเจ้าพี่เด็ดแต่เดียวก็ ชีวิตวิบิวกาไม่ชีวิตอาทิกาชีวิตนาทิกาไม่ชีวิตวิกาจ้ากาเก่งกว่าเองอาวิกาจ้าไม่เก่งกว่าเรื่อยๆเลยเข้าไปเนาะอ่ะสิในเส้นเลือดสีมาตัวตัวบอลที่ตัวเราไม่ติดตัวเราแล้วสิมาไม่ติดรถจะจับไปเนาะใครมีจริงให้ตัวบอลชีวิตเจสุบิวได้ยี่สิบดีใส่ด้วยมือเหลียวยังอายุพี่เนี่ยเจสุบิวได้ยังอารมณ์ก็ร้อนโมบิโรจีมูพี่เนี่ยเจสุบิวยัง เอริปองใจมิวฮัลโหลจ้ามิชิจะได้พี่ก้าวจ้าจ้ามิชิจะได้พี่เอรามิวเลี้ยดีตัวมาจุดกว่าพี่บีโร่เจสุบิวย์จุดกว่าเลยพี่เดชินเนี่ยเจริญพี่ยังมีเนี่ยมียาพี่อาจีโดมียาพี่เชื่อพี่บีเจสุบิวย์
Now, Gabi, Jesus, you in? This is a da. Hobby, no, a pantalele, me, wet, Tony. Dinia, ma'am, a dog can use it, TV, or Jesus, you in? A dog go pissy, a dog kid, why in? We back up. How about me, Kaisy in? A soya in? And I'm your Gabi, or shoe in? Lanjang, be in? Lanjang, be in? Lanky, be in? Do do it. Hobby, no, be in? See? machine, แต่เจ้าจะมารู้ประธานตินันนี่บาลีตินเนี่ยอาจารย์เองประธานเนี่ยเสร็จเลยปิสิเนี่ยมิตรตาปุริบาลีจะมารู้ตินหาล่ะไม่ตินหาล่ะแล้วเสร็จเลยปิสิเนี่ยโซเฮตุปิสิโซเฮติพี่รอเจซุปิเรเนี่ยมาเฮกะ6บาหุล่ะเฮ6บาพี่ได้ด้วยจังตัตตวะริยะตันตันมามะก้าวเนี่ยเฮติไม่ผิดเพิ่นเนี่ยก้าวน้อเฮติดาลินไข่เมจินอะเพิ่นเจซุปิไหนมาสิอายุสุยอนิจจาโยมิสัตตาโยอติยถาโยนี่ไม่ใช่หุล่ะเออก้าวน้ออายุเมียไหนตามุ่ยเลียวไหนญะบาสิส
ဝင်တော့မယ်ဟုတ်ပြီနော်အတိတ်ပဲအနေနဲ့ဝင်ပြီ